人偷偷的来到了女矿工的身后，他用轻薄的语言调戏着女人，同时嘴里还发出令人恶心的笑声。女人无法忍受这种频繁的骚扰，于是放下手中的工具，快速的跑开了。她无奈的躲在休息室里，默默的哭泣。好朋友格洛丽在一旁劝解乔西，千万不要将这件事情上报给主管，不然乔西就会因此丢掉这份工作。面对现实的残酷，她只能默默忍受这种心酸与无奈。就在不久前，乔西刚刚被丈夫家暴，她强忍着疼痛擦干了脸上的血渍。这次她终于下定决心，带着2个孩子离开了这个家。可当她带着满身的伤痛回到娘家，父亲却用极其刺耳的话回应了她。He catch you with another man. That way he laid hands on you. You're really asking me that? 然而父亲的无视终究是有原因的。当年乔西上高中的时候交过一个男朋友，2人的关系也在缠绵悱恻中日益升温。不巧2人的恋情很快就被老师发现，老师也对2人进行了简单的教育。可没多久，乔西居然意外怀孕了，并且没有人知道这个孩子的父亲是谁。乔西对此也是闭口不言，父亲也因为女儿的不检点而十分失望。时光一晃10多年过去了，父亲依旧对当年的事情心存芥蒂。老汉克虽然嘴上不饶人，却没有阻止女儿和2个外孙住下。不久后，丈夫来接乔西与孩子回家，但这么多年的家暴，连孩子都无法接受。So how about we let your mom and dad talk in private? It's not my father. 乔西这次也下定决心不再重蹈覆辙。为了维持生计，乔西在附近的理发店找了一份工作，不曾想却遇见了多年未见的好友格洛丽，在一家国有矿场开矿车。虽然工作环境比较艰苦，但赚的钱却是乔西现在工资的6、7倍。现在矿场正在招收第一批女矿工，由于薪资的诱惑，乔西有了想法。当晚他就将这个想法告诉给了父母，但父亲却对此有些担心。You have any idea how many accidents there have been since this whole thing started? Somebody's gonna get killed because of that woman, huh? Well, I can't afford our own place by washing hair. So you stay here. She's a grown woman with kids. She's not gonna be living with her folks. 毕竟老汉克在矿场工作了这么多年，他知道矿场内矿工们的肮脏事儿。但为了能让2个孩子过上好的生活，乔西还是义无反顾地在招工简历上签了字。在进入矿场工作之前，乔西要
Mr. White. Rangers are hard as steel, huh? Not this one. This one's made of butter. You're gonna keep lying about your friend, or you're gonna stand up and be a man. Objection. I'm not lying. 比尔利用各种语言激怒波比，试图挑起波比的逆反心理。果不其然，这个方法起到了很好的作用。被激怒的波比随口说了一句 Yellow or red? What's I supposed to do? He was raping her, wasn't he? Yeah. 波比在巨大的压力下，终于承认了年轻时犯过的错。可比尔却没有停止，而是乘胜追击。When the ones with all the power are hurting those with none. Well, for starters, you stand up. You stand up and tell the truth. You stand up for your friends. Objection, Your Honor. You stand up even when you're all alone. 这些话是对在场的每一个人说的。终于，格洛丽第一个站了出来。她委托丈夫帮助自己宣读了委托书，她要与自己的朋友并肩作战。听到这些，乔西和比尔的脸上露出了欣慰的笑容。而此时还差一位才能构成集体诉讼。格洛丽用犀利的眼神注视着雪莉，她是乔西最后的一线希望。终于在不久后，雪莉也战战兢兢地离开了座椅。随着雪莉的挺身而出，乔西的父母也一同站了起来。紧接着，一个又一个的女矿工站了起来，越来越多的女矿工都纷纷起身，甚至一些男矿工都站了起来。这是一部由真实事件改编的电影，是美国历史上第一桩性骚扰集体诉讼案。在案件中，被骚扰的女矿工都得到了丰厚的补偿。更重要的是，他们为自己以及之后的女性工作者争取到了公司不愿意给予的用以保护他们的性骚扰处理法案。